हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरे इंका मैं यूट्यूब चैनल ने सब्सक्राइब होते इपड़े सब्सक्राइब अदे विधि पक्ने बेल आइकन टैप अपड़े नैन यूट्यूब वीडियो अपलोडा नोटिफिकेशन रूप में मे मोबाइल को सर। फ्रेंड्स, मैं यूट्यूब चैनल टेन्त क्लास संबंध में इंटरमीडियट डिग्री स्टूडेंट संबंधी प्रीवियस पेपर्स इंपॉर्टेंट क्वेश्चन अंड मटेरियल अंड फाइनल पेपर्स फ्रेंड्स कावास वीडियो अनेजी का फैंड चयी मैं यूट्यूब चैनल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु। फ्रेंड्स, इधना इंस्टाग्राम अकाउंट फ्रेंड्स डाउट्स मेसेजी नैन कंपलसरी रिप्लाई अनेस्ता। ओके, नाउ लेट्स स्टार्ट अवर वीडियो। हेलो फ्रेंड्स, मनम डिग्री सेकंड सेमिस्टर संबंधी अकाउंट्स बिल्स एक्शन संबंधी प्रॉब्लम एक्सप्लेन चाहिए वीडियो फ्रेंड्स चूडी मुझे जस्ट स्मॉल इनफॉरमेशन फ्रेंड्स मन की सेकंड ईयर इंटरमीडिएट मन की अकाउंट्स टॉपिक्स वे सर के मन के अंटे डिप्रिसिएशन भी बिल्स एक्शन अंड कंसाइनमेंट संबंधी टॉपिक्स उठाई फ्रेंड्स। नेक्स्ट मन डिग्री सेकंड सेमिस्टर डिप्रिसिएशन बिल्स एक्शन अंड कंसाइनमेंट संबंधी टॉपिक्स उठाई फ्रेंड्स। ओके, रेंडु सेम इंटरमीडिएट ये प्रॉब्लम्स उठाए ये मॉडल्स आते उठाए अदे मन की डिग्री सेकंड सेमिस्टर अकाउंट उठाई फ्रेंड्स। कापोते डिग्री कोई डेप्त का इकडे कुछ मिनिमम बेसिक्स नॉलेज कोसम टॉपिक्स अभी उठाई फ्रेंड्स। ओके, रेंडू सेम ओकेला उठाई कंफ्यूज अवसर अवसर लेकिन मन की डिग्री सेकंड सेमिस्टर वे सर की मैं डिप्रिसिएशन संबंधी 10 मार्क्स प्रॉब्लम उठाई। नेक्स्ट बिल्सन संबंधी 10 मार्क्स नेक्स्ट कंसाइनमेंट संबंधी 10 मार्क्स उठाई का मन की सेकंड ईयर इंटरमीडिएट वे सर के 5 मार्क्स एमो डिप्रिसिएशन उठा। नेक्स्ट बिल्स एक्शन संबंधी 5 मार्क्स कंसाइनमेंट 10 मार्क्स उठा। मार्क्स फ्रेंड्स डिफरेंस अने टापिक अंड मॉडल्स अंड प्रॉब्लम्स डिफरेंस अनेशय ना आलरेडी मैं यूट्यूब चैनल डिग्री सेकंड सेमिस्टर संबंधी बिल्स एक्शन संबंधी क्लास अंटे 15 क्लास ఓకేనా 15 క్లాసెస్ అంటే 14 ప్రాబ్లమ్స్ ఉన్నాయి అండ్ ఫస్ట్ క్లాస్ వచ్చేసరికి ఎంట్రీ సంబంధించింది అన్నమాట। ఆ విధంగా మనకి టోటల్గా 15 వీడియోస్ అనేవి ఉన్నాయి ఫ్రెండ్స్ ఈ బిల్స్ సెక్షన్ సంబంధించినవి। టోటల్గా 14 ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేశాను, అవి ఏమేంటియో మీరు ఒకసారి నేను చూపిస్తాను చూడండి। నేను చెప్పిన 14 ప్రాబ్లమ్స్ అనేవి ఏమేంటియో నేను ఒకసారి చూపిస్తాను। ఓకేనా, నేను మొత్తం బిల్స్ సెక్షన్ సంబంధించిన ప్లేలిస్ట్ మనకి ఏమేమి ఉంటాయంటే एंट्रीस उठाई। नेक्स्ट जनरल बिल्ल की संबंधी हार्ड डिजाइनड बिल प्रॉब्लम्स उठाई। नेक्स्ट डिस्काउंटेड बिल की संबंधी हार्ड डिजाइनड प्रॉब्लम्स उठाई। नेक्स्ट एंडर्स बिल की संबंधी हार्ड डिजाइनड बिल उठाई। नेक्स्ट बिल सेंटर कलेक्शन संबंधी हार्ड प्रॉब्लम नेक्स्ट डिजाइनड प्रॉब्लम उठाई। नेक्स्ट फोर टॉपिक्स कल हार्ड प्रॉब्लम उठाई। नेक्स्ट फोर टॉपिक्स कल डिजाइनड प्रॉब्लम उठाई। नेक्स्ट फोर टॉपिक्स नोटिंग चार्जेस वस्ते मन प्रॉब्लम ये विधायक चेयर दाख संबंधी उठाई। नेक्स्ट रेन्यूअल ऑफ द बिल ओके ना रेन्यूअल ऑफ द बिल की संबंधी प्रॉब्लम उठाई। विधा मन की टोटल मन की मन बिल संबंधी 15 वीडियोस उन्नाई फ्रेंड्स। ओके ना, ऑलरेडी नैन इनफॉर्मेशन अने मन की सेकंड ईयर सेकंड ईयर इंटरमीडिएट लो उन्ना टॉपिक्स मन की डिग्री सेकंड सेमिस्टर लो कूडा उन्नाय कदा। सो अंदुके नेनु एमंटुन्नानंटे इक्कड ऑलरेडी सेकंड ईयर संबंधिंचिन वीडियोस नि नेनु जस्ट स्मॉल एडिट चेसि नेनु डिग्री सेकंड सेमिस्टर प्रॉब्लम्स अनि नेनु इप्पुडु मीकु एक्सप्लेन चेस्तुन्नानु फ्रेंड्स। ओकेना, मीकु जस्ट इटुवंटि प्रॉब्लम नेनु మళ్ళీ సెపరేట్గా డిగ్రీ వాళ్ళకి ఎక్స్ప్లెయిన్ చేయడం ఎందుకులని నేను ఈ వీడియోస్ ఇంటర్మీడియట్ సంబంధించిన వీడియోస్ని జస్ట్ ఎడిట్ చేసి మీకు చూపిస్తున్నాను। ఓకేనా, జస్ట్ మీకు ఒకసారి ఈ వీడియో అనేది ప్లే చేసి చూపిస్తాను చూడండి, మీకు వాళ్ళకి మీకు ఏం డిఫరెన్స్ ఉంటుందో నేను చెప్తాను। కొంచెం నెట్ స్లోగా ఉంది, మీరు ఏమనుకోవద్దు ఫ్రెండ్స్. హలో ఫ్రెండ్స్, ఐఎమ్ రాజేష్. ఫ్రెండ్స్, మీరు ఇంకా మన యూట్యూబ్ ఛానల్ని నేను ఇక్కడ నా ఈ వీడియో యొక్క వాయిస్ని మ్యూట్ చేశాను, మీరు ఇక్కడ చూడొచ్చు నేను మూవ్ చేస్తున్నాను ఆ వీడియో అనేది। మీరు ఇక్కడ చూడొచ్చు సెకండరీ ఇంటర్మీడియట్ అకౌంట్స్ ఇక్కడ బిల్స్ ఎక్షన్ జనరల్ బిల్ అని ఉంది కదా, ఇక్కడ ఏంటంటే జస్ట్ మనకి ఇక్కడ ఏంటంటే ఇంటర్మీడియట్ అని ఉంది। నేను మీకు పిడిఎఫ్స్లో డిగ్రీ సెకండ్ సెమిస్టర్ అనే ఉంటుంది ఫ్రెండ్స్, ఇక్కడ చూడొచ్చు డిగ్రీ సెకండ్ సెమిస్టర్
అకౌంట్స్ 10 మార్క్స్ ప్రాబ్లం, బిల్ సెక్షన్, జనరల్ బిల్, ఓకేనా? సేమ్ ఇక్కడ మీరు ఈ వీడియోలో చూస్తుంది ఏ ప్రాబ్లం అయితే ఉందో అదే ప్రాబ్లం నేను మీకు డౌన్లోడ్ చేసుకోవడానికి ఈ వీడియో కింద డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను, ఓకేనా? ఈ విధంగా మనకి మొత్తం 14 ప్రాబ్లమ్స్ 15 వీడియోస్ యొక్క పీడిఎఫ్స్ లింక్ అనేది నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి చూడొచ్చు ఫ్రెండ్స్. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ నాకు కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను, ఓకేనా ఫ్రెండ్స్? ఎనీవేస్ నౌ లెట్స్ స్టార్ట్ అవర్ వీడియో. ఈ బిల్స్ ఆఫ్ ఎక్స్చేంజ్ సంబంధించిన 12th ప్రాబ్లం నెంబర్ 13th ఎక్స్ప్లెయిన్ చేద్దామని ఈరోజు ఈ వీడియో చేసిన ఫ్రెండ్స్. రెన్యువల్ ఆఫ్ ది బిల్ సంబంధించింది, ఓకేనా? మోడల్ నెంబర్ 2 అనమాట, రెన్యువల్ ఆఫ్ ది బిల్కి సంబంధించిన మోడల్ నెంబర్ 2 ప్రాబ్లం, ఓకేనా? చూడండి, మనకి ప్రాబ్లం అనేది ఏ విధంగా ఇచ్చాడంటే చూడండి, విశ్వనాథ్ సోల్డ్ గూడ్స్ టు శ్రీనివాస్ ఆన్ 1st April 2014 ఫర్ ₹4,000 అండ్ డ్రా ఏ బిల్ ఫర్ 3 మంత్స్ ఆన్ శ్రీనివాస్ ఫర్ ద సేమ్ అమౌంట్. శ్రీనివాస్ యాక్సెప్టెడ్ ద బిల్ అండ్ రిక్వెస్ట్ అండ్ రిటర్న్ టు విశ్వనాథ్. ఆన్ డ్యూ డేట్ శ్రీనివాస్ రిక్వెస్టెడ్ విశ్వనాథ్ టు డ్రా ఏ న్యూ బిల్ ఫర్ ద పీరియడ్ ఆఫ్ 3 మంత్స్. శ్రీనివాస్ అగ్రీడ్ టు పే ఇంట్రెస్ట్ ఇన్ క్యాష్ 9% ఇమీడియట్లీ. విశ్వనాథ్ అగ్రీడ్ టు దిస్ ప్రపోజల్. ద న్యూ బిల్ వాజ్ హానర్డ్ ఆన్ డ్యూ డేట్. ఫ్రెండ్స్ ఇక్కడ చూడండి, నేను కంప్లీట్గా ఈ ప్రాబ్లం యొక్క తెలుగు మీనింగ్ అనేది నేను చెప్తాను. విశ్వనాథ్ అనే అతను ఏంటంటే గూడ్స్ అమ్మాడు. ఎవరికి అమ్మాడంటే శ్రీనివాస్ అనే అతనికి April 1st 2014 ₹4,000 ఖర్చు చేసే గూడ్స్ని శ్రీనివాస్కి అమ్మాడు. శ్రీనివాస్ ఏం చేశాడంటే విశ్వనాథ్ రాసిన 3 మంత్స్ బిల్, ఓకేనా? విశ్వనాథ్ రాసిన 3 మంత్స్ బిల్ని యాక్సెప్ట్ చేశాడు, ఓకేనా? చూడండి, యాక్సెప్ట్ చేసి అతని బిల్లుని తనకి ఇచ్చాడనమాట, ఓకేనా? ఆన్ డ్యూ డేట్, ఓకేనా? ఆన్ డ్యూ డేట్ శ్రీనివాస్ రిక్వెస్టెడ్ విశ్వనాథ్ టు డ్రా ఏ న్యూ బిల్ ఫర్ ద పీరియడ్ ఆఫ్ 3 మంత్స్, ఓకేనా? ఆన్ డ్యూ డేట్న ఏం చేశాడంటే తన దగ్గరికి వెళ్ళి కొత్తగా న్యూ బిల్లు రాయమంటున్నాడు. ఇప్పుడున్న ఈ బిల్లుని కొట్టేసి న్యూ బిల్లు రాయమంటున్నాడు, ఓకేనా? తను మళ్ళీ ఏమన్నా అంటే శ్రీనివాస్ అగ్రీడ్ టు పే ఇంట్రెస్ట్ ఇన్ క్యాష్ 9% ఇమీడియట్లీ. ఫ్యూచర్లో నువ్వు రాయబోయే 3 మంత్స్కి యొక్క బిల్లుకి సంబంధించిన ఇంట్రెస్ట్ 9% అనేవి నేను ఇప్పుడే క్యాష్ రూపంలో ఇమీడియట్గా నీకు పే చేస్తాను అని అన్నాడు. అందుకుగాను విశ్వానంద్ అనే పర్సన్ అగ్రీ చేశాడు, అగ్రీ టు హిస్ ప్రపోజల్, ఓకేనా? అగ్రీ చేశాడు. తర్వాత ద న్యూ బిల్ వాజ్ హానర్డ్ ఆన్ డ్యూ డేట్. ఆ బిల్ అనేది డ్యూ డేట్న హానర్డ్ అయింది, ఓకేనా? కంప్లీట్ మీనింగ్ ఏంటంటే మన ప్రాబ్లం చేసే కొన్ని మీకు అర్థమైంది, ఓకేనా? నేను క్లియర్గా చెప్తాను అనమాట, ఓకేనా? ఇప్పుడు చూడండి, మళ్ళీ చెప్తాను, ఓకేనా? ఇక్కడ శ్రీనివాస్ అనే అతను ఏం చేశాడంటే ₹4,000 ఖర్చు చేసే వస్తువుల్ని విశ్వనాథ్ నుంచి కొన్నాడు అనమాట. కొన్నాడు, తర్వాత ఏం చేశాడు, మీకు ఇలా అయితే అర్థం కాలేదు, నేను ప్రాబ్లంలోకి వెళ్ళిపోదాం, ఓకేనా? ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేద్దాం అంటే చూడండి, బిల్ అనేది హాండ్ అయింది, ఓకేనా? తర్వాత ఇప్పుడు చూడండి, ఈ ప్రాబ్లంలో మనకి డ్రైవర్ డ్రాయే ఎవరంటే చూడండి, ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి, డ్రైవర్ అనే అతను ఎవరంటే ఇచ్చేవాడు, డ్రాయి అనే అతను తీసుకునేవాడు, ఓకేనా? ఇప్పుడు చూడండి, విశ్వనాథ్ అనే అతను సోల్డ్ అంటే ఇస్తున్నాడు అనమాట. ఎవరికి ఇస్తున్నాడు? శ్రీనివాస్కి. ఇప్పుడు మనకి ఏమర్థమవుతుంది, విశ్వనాథ్ అనే అతనే ఏంటి, డ్రైవర్ అనమాట. శ్రీనివాస్ అనే పర్సన్ ఏంటంటే డ్రాయి అని అర్థం అనమాట, ఓకేనా? ఇప్పుడు మనం ఏం చేద్దాం అంటే డ్రావర్కి సంబంధించిన అండ్ నెక్స్ట్ డ్రాయింగ్కి సంబంధించిన బుక్స్లో ఎంట్రీస్ అనేవి ఏ విధంగా ప్రిపేర్ చేయాలో చూద్దాం, ఓకేనా? ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేద్దాం అంటే డ్రావర్కి సంబంధించినవి ప్రిపేర్ చేద్దాం, ఓకేనా? దీంట్లో అసలు మనకి డేట్స్ ఏమి ఇచ్చాడు, 1st April 2014 కదా, సో అందుకని మనం డేట్స్ అనేవి ఎంటర్ చేశాము, ఓకేనా? ఫస్ట్ ఏంటి చూడండి, వెన్ గూడ్స్ సోల్డ్ టు డ్రాయి. మన డ్రాయికి గూడ్స్ అనేది సోల్డ్ చేసినప్పుడు మనకి ఎంట్రీ అనేది ఏమొస్తుంది, డ్రాయి అకౌంట్ ఎట్ టు సేల్స్ అకౌంట్ వస్తుంది. నేను అదే రాశాను చూడండి ఫ్రెండ్స్, డ్రాయి అంటే మనకి ప్రాబ్లం ఎవరు, శ్రీనివాస్ కదా, సో శ్రీనివాస్ అకౌంట్ ఎట్ టు సేల్స్ అకౌంట్ అని రాశాను. బీయింగ్ గూడ్స్ సోల్డ్ టు శ్రీనివాస్, ఓకేనా? సోల్డ్ శ్రీనివాస్కి మనం గూడ్స్ సోల్డ్ చేసాము, అమ్మామన్నమాట. మనకి అమౌంట్ ఎంత, 4,000, సో డెబిట్లో 4,000, నెక్స్ట్ క్రెడిట్లో 4,000 ఎంటర్ చేసాము. నెక్స్ట్ ఏంటి వచ్చేసరికి ఏంటిది, వెన్ బిల్ రిసీవ్డ్ ఫ్రమ్ డ్రాయి, డ్రాయి నుంచి మనం బిల్ రిసీవ్ చేసుకున్నప్పుడు మనకి ఎంటి వచ్చేసరికి ఏమొస్తుంది, బిల్స్ రిసీవబుల్ అకౌంట్ ఎట్ టు
డ్రాయీ అకౌంట్ అని వస్తుంది. ఓకేనా చూడండి, బిల్స్ రిసీవబుల్ అకౌంట్ అటాచ్ టు డ్రాయీ అకౌంట్ అని వస్తుంది. ఓకేనా మనకి అమౌంట్ ఎంత 4000 కదా, సో 4000 ఎంటర్ చేసాం. ఇక్కడ మీరు చూడండి మనం మళ్ళీ ప్రాబ్లంలోకి వెళ్ళిపోతాం. ఫస్ట్ ఏం చేశాడు, 4000 రూపాయల ఖర్చు చేసే గూడ్స్ని కొన్నాడు. తర్వాత ఏం చేశాడు, శ్రీనివాస్ అని అతనే యాక్సెప్ట్ చేశాడు. ఏది విశ్వనంద రాసిన బిల్లునే యాక్సెప్ట్ చేశాడు. ఓకేనా ఇంతవరకు మనకి ఏంటంటే 2 ఎంట్రీస్ అనేవి కంప్లీట్ అయిపోయినాయి. ఓకేనా తర్వాత థర్డ్ ఎంట్రీ చూడండి, థర్డ్ ఎంట్రీ ఇక్కడ నుంచి అనమాట, ఆన్ డ్యూ డేట్. ఓకేనా ఆన్ డ్యూ డేట్ శ్రీనివాస్ రిక్వెస్టెడ్ విశ్వనాథ్ టు డ్రా న్యూ బిల్. ఓకేనా న్యూ బిల్ రాయమంటున్నాడు. ఓకేనా ఒరిజినల్గా ఉన్న ఈ 4000 బిల్లుని కొట్టేయమంటున్నాడు. ఓకేనా చూడండి, ఆన్ డ్యూ డేట్ ఇక్కడ మనకి పర్టికులర్గా ఇచ్చాడు, ఆన్ డ్యూ డేట్. ఓకేనా ఆన్ డ్యూ డేట్ అంటే చూడండి ఇక్కడ మనకి ఎన్ని మంత్స్ ఇచ్చాడు టైము, 3 మంత్స్ ఇచ్చాడు ఫస్ట్ బిల్కి. ఓకేనా ఫస్ట్ బిల్కి ఏమి ఇచ్చాడు, ఎప్పుడు జరిగింది ఇది ఎంట్రీ అనేది, 1 ఏప్రిల్ 2014 జరిగింది. ఓకేనా ఆన్ డ్యూ డేట్ అంటే ఇక్కడ మనకి థర్డ్ ఎంట్రీ ప్రిపేర్ చేయాలన్నమాట. ఈ థర్డ్ ఎంట్రీలో ఈ డేట్ అనేది ఏ విధంగా వచ్చిందంటే, ఇక్కడ నుంచి మనకి 3 మంత్సే కదా, ఏప్రిల్ నుంచి ఏప్రిల్ కంప్లీట్ మంత్, నెక్స్ట్ మే కంప్లీట్గా, నెక్స్ట్ జూన్ కంప్లీట్గా. ఓకేనా 3 మంత్స్ పోతే మనకి నెక్స్ట్ మంత్ ఏంది, జూలై కదా, సో అందుకని జూలై అంటే 7th కదా, సో 7th వేసాం. నెక్స్ట్ ఇక్కడ 4, ఇక్కడ మనకి ఎప్పుడైనా సరే గుర్తు పెట్టుకోండి, డ్రావర్ అనే పర్సన్ డ్రాయీకి ఒరిజినల్గా ఇచ్చిన టైం పీరియడ్ కంటే ఎగస్ట్రాగా 3 డేస్ కంపల్సరీ ఇవ్వాలి ఫ్రెండ్స్. ఆ ఇచ్చిన 3 డేస్ని మనం ఏమంటామంటే డేస్ ఆఫ్ గ్రేస్ అంటామన్నమాట. ఈ డేస్ ఆఫ్ గ్రేస్ అనేది చాలా చాలా ఇంపార్టెంట్ క్వశ్చన్ అనమాట, 2 మార్క్స్ సంబంధించిన థియరీ. ఓకేనా ఆ ఇచ్చిన 3 డేస్ని మనం ఏమంటామంటే డేస్ ఆఫ్ గ్రేస్ అని అంటామన్నమాట. ఓకేనా చూడండి, అందుకు గాను నేను ఇక్కడ ఫోర్త్ డేట్ ఎంటర్ చేశాను అనమాట. అసలు ఒరిజినల్గా అయితే మనం రాయాల్సింది జూలై ఫస్ట్ 2014 రాయాలి, కానీ మనం ఏం చేయాలంటే డేస్ ఆఫ్ గ్రేస్ సంబంధించిన 3 డేస్ మనం ఇవ్వాలి కదా, సో అందుకని ఫోర్త్ జూలై 2014 అని ఎంటర్ చేశాను అనమాట డేట్. ఆ రోజున ఏం చేశాడు, ఇప్పుడున్న ప్రెజెంట్ ఉన్న ఓల్డ్ బిల్లుని క్యాన్సిల్ చేశాడు. క్యాన్సిల్ చేయడం వల్ల మనకి ఇంటి వచ్చేసరికి ఏమొచ్చిందంటే డ్రాయి అంటే ఎవరు, ఇక్కడ ఈ పర్సనల్ ఈ ప్రాబ్లంలో శ్రీనివాస్ కదా, సో శ్రీనివాస్ అకౌంట్ డేటా టు బిల్స్ రిసీవబుల్ అకౌంట్ అనమాట. ఓకేనా దీనికి నేరేషన్ వచ్చేసరికి బీయింగ్ ద ఒరిజినల్ బిల్ క్యాన్సిల్ ఫర్ ద రెన్యువల్. ఓకేనా ఒరిజినల్గా ఉన్న బిల్ని క్యాన్సిల్ చేశాడు అనమాట. ఓకేనా క్యాన్సిల్ చేశాడు ఎందుకు, న్యూ బిల్లు రాయడానికి ఒరిజినల్గా ఉన్న బిల్లును క్యాన్సిల్ చేశాడు. ఆ ఒరిజినల్ బిల్ యొక్క అమౌంట్ ఎంత, 4000 కదా, సో 4000 డెబిట్లో ఎంటర్ చేసి నెక్స్ట్ క్రెడిట్లో ఎంటర్ చేశాం. ఓకేనా తర్వాత చూడండి ఆన్ డ్యూ డేట్ ఒరిజినల్ బిల్లు, ఓకేనా ఒరిజినల్ బిల్ రాశాడు అనమాట 3 మంత్స్కి. ఓకేనా శ్రీనివాస్ అగ్రీడ్ టు పే ఇంట్రెస్ట్ ఇన్ క్యాష్ 9% ఇమీడియట్లీ, నేను ఇప్పుడే ఇమీడియట్గా నీకు 9% ఇంట్రెస్ట్ అనేది పే చేస్తాను అన్నాడు అనమాట. ఓకేనా ఇక్కడ చూడవచ్చు మీరు, ఆల్రెడీ మనకి ఇప్పుడు న్యూ బిల్ రాయమంటున్నాడు కదా, సో అందుకని న్యూ బిల్ రాయడానికి ఇక్కడ ఒరిజినల్గా ఉన్న బిల్ని క్యాన్సిల్ చేశాడు అనమాట. ఓకేనా క్యాన్సిల్ చేశాడు, ఇది క్యాన్సిల్ అయిపోయింది. తర్వాత ఏమంటున్నాడు, నేను ఇమీడియట్గా నీకు, ఓకేనా చూడండి ఇప్పుడు మనం రాయబోయే ఎంట్రీ అనమాట, నేను నీకు ఇమీడియట్గా ఇప్పుడే నీకు 9% ఇంట్రెస్ట్ అనేది పే చేస్తా అన్నాడు. ఓకేనా మన ఈ 9% అనేది మనకి ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే చూడండి, అసలు ఒరిజినల్గా ఉన్న అమౌంట్ ఎంత, 4000, దీనికి మనం 9% ఫైండ్ అవుట్ చేయాలి. 9/100 చేస్తే మనకి ఎంత వచ్చింది, 360 రూపాయలు వచ్చింది. ఇదేంది 12 నెలలకి, కానీ ఇప్పుడు మనకి ఎంత కావాలి, 3 నెలలకే కావాలి. ఓకేనా చూడండి ఎంతకి, 3 నెలలకే కావాలన్నమాట. ఓకేనా 3 నెలలకే కావాలి కదా, మనకి 3 నెలలకే కావాలి. సో అందుకని మనం ఏం చేయాలంటే క్యాలిక్యులేషన్ అనేది ఏ విధంగా చేయాలంటే, ఇక్కడ ఉన్న 1 సంవత్సరం, ఓకేనా 1 సంవత్సరానికి 360 రూపాయలు వచ్చింది, కానీ మనకి 3 నెలలకే కావాలి. ఇప్పుడు ఏం చేయాలి, ఇంటూ 3/12 చేయాలి, చేస్తే మనకి అమౌంట్ ఎంత వచ్చింది, 90 రూపాయలు వచ్చింది. అదే 90 రూపాయలు అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాం అనమాట. ఓకేనా చూడండి అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాం. ఏమన్నాడు, నీకు ఇమీడియట్గా ఇప్పుడే నీకు శ్రీనివాస్ అగ్రీ టు పే, శ్రీనివాస్ అనే అతను అంగీకరించాడనమాట, నేను ఇప్పుడే నీకు ఇమీడియట్గా 9% క్యాష్ అనేది ఇప్పుడే ఇమీడియట్గా నీకు పే చేస్తా అన్నాడు. ఎవరికి పే చేస్తా అన్నాడు, ఎవరు డ్రావర్ ఎవరు, విశ్వనాథ్ కదా, అతనికి పే చేస్తా అన్నాడు. ఇప్పుడు మన ఎంట్రీ అనేది ఏం రాయాలి, క్యాష్. మా విశ్వనందే కదా రిసీవ్ చేసుకుంటుంది క్యాష్, సో అందుకని క్యాష్ అకౌంట్ డెటార్ ఎవరు ఏమిస్తున్నాడు, ఇంట్రెస్ట్ కదా, టు క్యాష్
సారీ టూ ఇంట్రెస్ట్ అనమాట, ఏమి ఇస్తున్నా ఇంట్రెస్టే కదా. సో అందుకని మనకి కంప్లీట్గా మన ఎంట్రీ వచ్చేసరికి ఏమొస్తుంది అంటే క్యాష్ అకౌంట్ డెటార్ టూ ఇంట్రెస్ట్ అకౌంట్ అనమాట. ఓకేనా, బీయింగ్ ఇంట్రెస్ట్ రిసీవ్డ్ ఇన్ క్యాష్, ఇంట్రెస్ట్ అనేది రిసీవ్ చేసుకున్నాడు అనమాట క్యాష్ రూపంలో. ఓకేనా, అమౌంట్ ఎంత, 90 రూపీస్. ఓకేనా, తర్వాత చూడండి, తర్వాత ఏముంది, విశ్వానంద్ అగ్రీ టు దిస్ ప్రపోజల్, అగ్రీ చేశాడు. అగ్రీ చేసి 4000కి న్యూ బిల్ అనేది ఎంటర్ చేశాడు అనమాట, న్యూ బిల్. ఓకేనా, ఆ రోజున ఓకేనా జూలై 4th 2014 అదే రోజున న్యూ బిల్లు రాశాడు అనమాట. ఓకేనా, బిల్స్ రిసీవబుల్ అకౌంట్ డేటా టు శ్రీనివాస్ అకౌంట్. ఓకేనా, బీయింగ్ ద న్యూ బిల్ డ్రాన్ ఫర్ 3 మంత్స్. ఓకేనా, 3 మంత్స్కి న్యూ బిల్ అనేది రాశాడు అనమాట. అమౌంట్ అంతా 4000. ఓకేనా, ఈ అమౌంట్ అనేది అప్పుడే ఇచ్చేసాడు అనమాట, ఇమీడియట్గా ఇచ్చేసాడు కాబట్టి ఇక్కడ న్యూ బిల్లులో ఎంటర్ చేయలేదు. ఓకేనా, న్యూ బిల్లో ఎంటర్ చేయలేదు అనమాట. ఓకేనా, ఇమీడియట్గా 90 రూపాయలు ఇచ్చేసాడు ఇంట్రెస్ట్. ఇప్పుడు న్యూ బిల్లు కోసం, న్యూ బిల్లు ఈ జూలై 4th ఎంటర్ చేశాడు అనమాట. అమౌంట్ ఎంత, 4000. ఓకేనా, చివరి చూడండి, చివరి సెంటెన్స్, ద న్యూ బిల్ వాజ్ ఆనర్డ్. ఓకేనా, ఆనర్డ్ ఆన్ న్యూ డేట్. ఆ న్యూ డే డ్యూ డేట్ని ఏంటంటే బిల్ అనేది హాండ్ అయింది. ఓకేనా, ఇక్కడ నుంచి మళ్ళీ 3 మంత్స్ అనమాట. అదేంది, జూలై నెల కంప్లీట్గా, నెక్స్ట్ ఆగస్ట్ నెల కంప్లీట్గా, నెక్స్ట్ సెప్టెంబర్ నెల కంప్లీట్గా, తర్వాత ఏంటి అక్టోబరే కదా, అక్టోబర్ అంటే ఎంత, 10th కదా, 10th. నెక్స్ట్ ఇక్కడ ఇచ్చిన డేట్ నుంచి మనం 3 డేస్ ఎక్స్ట్రా కూడా యాడ్ చేయాలి, దాన్ని మనం డేస్ ఆఫ్ గ్రేస్ అంట. ఓకేనా, 5th, 6th, 7th. ఓకేనా, 7th మన డేట్ అనేది ఎంటర్ చేసి టూ క్యాష్ అకౌంట్. ఓకేనా, హాండ్ అయితే మనకి ఏమొస్తుంది చూడవచ్చు మీరు ఇక్కడ టూ హాండ్. ఓకేనా, టూ ఇక్కడ మీరు హాండ్ అయితే మీరు ఇక్కడ క్యాష్ అని రాయచ్చు, లేకపోతే మీరు బ్యాంక్ అన్న రాసిన నో ప్రాబ్లం. ఓకేనా, ఇక్కడ అందుకని నేనేం చేశాను అంటే చూడండి, క్యాష్ అకౌంట్ డేటార్ టు బిల్స్ రిసీవబుల్ అకౌంట్ అని రాశాను అనమాట. ఓకేనా, బీయింగ్ ద న్యూ బిల్ అమౌంట్ రిసీవ్డ్ ఆన్ డ్యూ డేట్. ఓకేనా, ఆన్ డ్యూ డేట్న మన అమౌంట్ అనేది రిసీవ్ చేసుకుంటే హాండ్ అయినట్టు. ఓకేనా, హాండ్ అవ్వడం వల్ల మన క్యాష్ అకౌంట్ డేటార్ టు బిల్స్ రిసీవబుల్ అకౌంట్ అని రాశాం. ఓకేనా, మీరు ఇక్కడ క్యాష్ అంటే నేను కన్ఫ్యూజ్ అవుతాను అనుకుంటే మీరు బ్యాంక్ అయినా పెట్టుకోండి, నో ప్రాబ్లం. బ్యాంక్ అకౌంట్ డేటార్ టు బిల్స్ రిసీవబుల్ అకౌంట్ అని రాయడం నో ప్రాబ్లం. ఓకేనా, 4000 పే చేశాను అనమాట. ఓకేనా, ఈ విధంగా మనం డ్రావర్ అకౌంట్ డ్రావర్ బుక్స్లో మనం ఎంట్రీస్ అనేవి ఎంటర్ చేయాలి ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు మనం ఈ డ్రాయీ బుక్లో ఏ విధంగా ఎంటర్ చేయాలంటే చూడండి, డ్రావర్ బుక్కి ఉన్న ఎంట్రీస్ని మనం ఆల్టర్నేటివ్ ఆపోజిట్లో రాయాలన్నమాట. ఓకేనా, చూడండి నేను క్లియర్గా చెప్తాను మీకు, నేను ఈ డ్రాయింగ్ బుక్లో ఎంట్రీస్ అనేవి ఏ విధంగా ప్రిపేర్ చేయాలనేవి మీకు రూల్ ప్రకారం చెప్పకుండా మీకు ఒరిజినల్గా మీరు గుర్తు పెట్టుకోవడానికి ముద్దు గుర్తులు అంటారు కదా. ఓకేనా, ఆ గుర్తులు వారికి నేను మీకు క్లియర్గా మీకు అర్థమయ్యేటట్టు చెప్తాను. ఓకేనా, ఇక్కడ ఈ డ్రాయర్ బుక్లో మొత్తం ఎన్ని ఎంట్రీస్ ఉన్నాయి, 1, 2, 3, నెక్స్ట్ 4, 5, 6 ఉన్నాయి. చూడండి ఇక్కడ కూడా డ్రాయింగ్ బుక్లో కూడా 6 ఉంటాయి, 1, 2, 3, 4, 5, 6. ఓకేనా, అయ్యే ఉంటాయి అనమాట. ఓకేనా, మీరు ఏం చేస్తారంటే ఫస్ట్ ఆఫ్ ఆల్ మీరు ఈ డ్రాయింగ్ బుక్లో ప్రొఫార్మా ఎంటర్ చేయండి. ఓకేనా, డేటు, పర్టికులర్స్, ఎల్ఎఫ్ నెంబర్, డెబిట్ రూపీస్, క్రెడిట్ రూపీస్. ఓకేనా, ప్రొఫార్మా ఎంటర్ చేసిన తర్వాత ఇక్కడ ఏ డేట్స్ అయితే ఉన్నాయో, డ్రావర్ బుక్లో ఏ డేట్స్ అయితే ఉన్నాయో అదే డేట్స్ అనేవి ఇక్కడ కూడా ఎంటర్ చేయండి. ఓకేనా, సేమ్ డేట్స్ ఉంటాయి, ఏ నో ప్రాబ్లం. అమౌంట్స్ కూడా సేమ్ అనమాట. ఓకేనా, డెబిట్లో ఏమేమి అమౌంట్ ఉన్నాయో, క్రెడిట్లో కూడా సేమ్ అదే అమౌంట్స్ అనేవి ఇక్కడ కూడా ఇక్కడ డెబిట్లో అండ్ క్రెడిట్లో కూడా ఏ అమౌంట్స్ ఉంటాయి అనమాట. ఓకేనా, చూడండి ఫస్ట్ ఆఫ్ ఆల్ నేను ఫస్ట్ ఏంటి చెప్తాను, మీరు ఏ విధంగా గుర్తుపెట్టుకోవాలనేది. ఇక్కడ ఎవరు ఉన్నారు, శ్రీనివాస్ ఉన్నారు. ఇక్కడ మనకి శ్రీనివాస్కి ఆల్టర్నేట్ పర్సన్ నేమే ఉంది, విశ్వానంద్ ఉంది. ఇక్కడ శ్రీనివాస్ అనే అతను డెబిట్లో ఉన్నాడు. ఇప్పుడు మనం ఏం చేయాలంటే క్రెడిట్లోకి ఈ విశ్వానంద్ అనే పర్సన్ని ఎంటర్ చేయాలన్నమాట. నెక్స్ట్ ఇక్కడ ఏముంది, సేల్స్ ఉంది. సేల్స్కి ఆల్టర్నేట్ వాడేంటి, పర్చేజెస్. ఇక్కడ ఈ పర్చేజెస్, ఇక్కడ సేల్స్ అనేవి క్రెడిట్లో ఉంది. ఇప్పుడు మనం ఏం చేయాలి, ఈ పర్చేజెస్ అనేది డెబిట్లో రాయాలి. ఇప్పుడు మనకి కంప్లీట్గా మనకి ఎంట్రీ అనేది ఏమొచ్చిందంటే పర్చేజెస్ అకౌంట్ డేటార్ టు విశ్వానంద్ అకౌంట్ అని వస్తుంది చూడండి. ఓకేనా, పర్చేజెస్ అకౌంట్ డేటార్ టు విశ్వానంద్ అకౌంట్ అని వస్తుంది. ఓకేనా, అమౌంట్ ఎంత, 4000. అదే క్రెడిట్లో కూడా అమౌంట్లో 4000 అండి. బీయింగ్ గూడ్స్ పర్చేజ్ ఫ్రమ్ విశ్వానంద్ నుంచి మనం గూడ్స్ అనేవి పర్చేజ్ చేసాం అని ఎంట్రీ అనమాట. ఓకేనా, నెక్స్ట్ ఇక్కడ చూడండి, నెక్స్ట్ సెకండ్ ఎంట్రీ కూడా ఏ విధంగా మనం గుర్తుపెట్టుకోవాలంటే చూడండి, ఇక్కడ ఏముంది, బిల్స్ రిసీవబుల్ అనేది డెబిట్లో ఉంది. ఓకేనా, ఈ బిల్స్ రిసీవబుల్కి ఆల్టర్నేటివ్ ఉంది, బిల్స్ పేబుల్ అని ఉంటుంది.
ఇక్కడ ఏముంది డెబిట్లో ఉంది. ఇప్పుడు ఇది డెబిట్లో ఉంది కాబట్టి బిల్స్ పేబుల్ అనేది మనం క్రెడిట్లో రాయాలన్నమాట. ఓకేనా. నెక్స్ట్ ఇక్కడ ఈ శ్రీనివాస అనే పర్సన్కి ఆల్టర్నేటివ్ నేమ్ ఏంటి, విశ్వనంద్ ఉంది. ఈ శ్రీనివాస్ అనే పర్సన్ క్రెడిట్లో ఉన్నాడు. ఇప్పుడు ఏం చేయాలంటే డెబిట్లో రాయాలన్నమాట, డెబిట్లో రాయాలి ఆ విశ్వనంద్ అనే పర్సన్ని. ఇప్పుడు మనకి కంప్లీట్గా ఎంట్రీ అనేది ఏ విధంగా వస్తుందంటే విశ్వనంద్ అకౌంట్ డేటర్ టు బిల్స్ పేబుల్ అకౌంట్ అని వస్తుంది. ఓకేనా చూడండి, విశ్వనంద్ అకౌంట్ డేటా టు బిల్స్ పేబుల్ అకౌంట్ అని వస్తుంది. ఓకేనా. ఇక్కడ ఏ నేరేషన్ వచ్చేసరికి బీయింగ్ ద బిల్ యాక్సెప్టెడ్ ఫర్ 3 మంత్స్. ఓకేనా చూడండి, అమౌంట్ ఎంత, 4000 4000. ఓకేనా. నెక్స్ట్ థర్డ్ ఎంట్రీ ఏముంది ఇక్కడ, ఇక్కడ పర్సన్ శ్రీనివాస్ అనే పర్సన్ డెబిట్లో ఉన్నాడు అనమాట. ఓకేనా. ఈ శ్రీనివాస్ పర్సన్కి ఆల్టర్నేటివ్ నేమ్ ఏముంది, విశ్వనంద్ ఉంది. ఆ విశ్వనంద్ అనే పర్సన్ ఏం చేయాలంటే మనం క్రెడిట్లో రాయాలి. ఓకేనా. ఇక్కడ ఏముంది, బిల్స్ రిసీవబుల్ ఉంది. ఈ బిల్స్ రిసీవబుల్కి ఆల్టర్నేటివ్ నేమ్ ఏముంది, బిల్స్ పేయబుల్ ఉంది. ఇప్పుడు ఏం చేయాలంటే మనకి కంప్లీట్గా ఇప్పుడు మనకి ఎంట్రీ అనేది ఏ వస్తుంది అంటే బిల్స్ పేయబుల్ అకౌంట్ డేటా టు విశ్వనంద్ అకౌంట్ వస్తుంది. చూడండి చూడండి, థర్డ్ ఎంట్రీ వచ్చేసరికి బిల్స్ పేయబుల్ అకౌంట్ డేటా టు విశ్వనంద్ అకౌంట్ అని వస్తుంది. అమౌంట్ సేమ్. ఓకేనా. నెక్స్ట్ ఇక్కడ ఏంది ఫోర్త్ ఎంట్రీ చూడండి, క్యాష్ అనేది డెబిట్లో ఉంది. ఓకేనా. ఇప్పుడు ఏం చేయాలంటే క్రెడిట్లోకి రాయాలి. ఓకేనా. ఇక్కడ ఇంట్రెస్ట్ అనేది క్రెడిట్లో ఉంది. ఇప్పుడు ఏం చేయాలంటే మనం డెబిట్లోకి రాయాలి. ఇప్పుడు మనం కంప్లీట్గా ఎంట్రీ అనేది ఏమొస్తుంది అంటే ఇంట్రెస్ట్ అకౌంట్ డేటా టు క్యాష్ అకౌంట్ వస్తుంది. ఓకేనా చూడండి, ఇంట్రెస్ట్ అకౌంట్ డేటా టు క్యాష్ అకౌంట్ వస్తుంది. అమౌంట్ ఎంత, సేమ్ అమౌంట్ వచ్చేసరికి సేమ్ ఉంటుంది అనమాట. నేరేషన్ కూడా సేమ్ ఉంటుంది. నెక్స్ట్ చూడండి ఫిఫ్త్ ఎంట్రీలో ఏముంది, బిల్స్ రిసీవబుల్ అనేది డెబిట్లో ఉందన్నమాట. బిల్స్ రిసీవబుల్కి ఆల్టర్నేటివ్ నేమ్ ఏముంది, బిల్స్ పేయబుల్ అనేది ఆపోజిట్ కదా దీనికి. బిల్స్ రిసీవబుల్కి ఆపోజిట్గా ఏముంటుంది, బిల్స్ పేయబుల్ ఉంటుంది. ఇప్పుడు ఏం చేయాలంటే ఈ బిల్స్ పేయబుల్ని మనం ఏం చేయాలి, క్రెడిట్లో రాయాలన్నమాట. ఈ శ్రీనివాస్కి ఆల్టర్నేటివ్ ఉన్న నేమ్ ఏముంది, విశ్వనంద్. ఇప్పుడు మనం కంప్లీట్గా ఎంట్రీ అనేది ఏ విధంగా వస్తుందంటే విశ్వనంద్ అకౌంట్ డేటర్ టు బిల్స్ పేబుల్ అకౌంట్ అని ఉంటుంది. చూడండి, విశ్వనంద్ అకౌంట్ డేటర్ టు బిల్స్ పేబుల్ అకౌంట్ అని ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఏం లేదు, జస్ట్ మీరు మద్దు గుర్తులు గుర్తుపెట్టుకుంటే సరిపోయింది, ఈజీగా రాయొచ్చు అనమాట. ఓకేనా. నెక్స్ట్ ఇక్కడ క్యాష్ ఉంది. ఈ క్యాష్ అనేది డెబిట్లో ఉందన్నమాట. ఇప్పుడు ఏం చేయాలి, మనం క్రెడిట్లో రాయాలన్నమాట ఆ క్యాష్ని. ఇక్కడ బిల్స్ పేయబుల్, ఇక్కడ బిల్స్ రిసీవబుల్ ఉంది, ఇక్కడ ఉంది క్రెడిట్లో ఉంది. ఇప్పుడు మనం ఏం చేయాలంటే బిల్స్ పేయబుల్ అనేది మనం ఇప్పుడు మనం బిల్స్ పేయబుల్ అనేది మనం ఇప్పుడు డెబిట్లో రాయాలన్నమాట. ఓకేనా. ఇప్పుడు చూడండి, ఇప్పుడు మనకి కంప్లీట్, ఇప్పుడు మనకి ఎంట్రీ అనేది ఏ విధంగా వస్తుంది అంటే బిల్స్ పేయబుల్ అకౌంట్ డేటా టు క్యాష్ అకౌంట్ అనేది వస్తుంది. ఓకేనా చూడండి, బిల్స్ పేయబుల్ అకౌంట్ డేటా టు క్యాష్ అకౌంట్ అని వస్తుంది. ఓకేనా. డేట్స్ అమౌంట్స్ మొత్తం సేమ్ ఫ్రెండ్స్, ఏం లేదు. ఒక్కసారి మీరు డ్రావర్కి సంబంధించిన బుక్స్ మీరు ప్రిపేర్ చేస్తే డ్రాయి బుక్స్ ప్రిపేర్ చేయడం చాలా చాలా ఈజీ అనమాట. ఏం లేదు ఫ్రెండ్స్, మీకు ఆల్టర్నేటివ్ వాట్స్ తెలుసుంటే మీకు సరిపోయింది. ఓకేనా. శ్రీనివాస్ ఉంటే విశ్వనంద్, విశ్వనంద్ ఉంటే శ్రీనివాస్ అనమాట. సేల్స్ ఉంటే పర్చేజెస్ ఉంటే సేల్స్ అనమాట. డెబిట్లో ఉంటే క్రెడిట్, క్రెడిట్లో ఉంటే డెబిట్ అనమాట. ఓకేనా. ఆ విధంగా మీరు గుర్తు పెట్టుకుంటే సరిపోద్ది. ఓకేనా. మీరు నేను చెప్పింది మళ్ళీ మీకు అర్థం కాకపోతే వినండి, మీకు క్లియర్గానే ఉంటుంది. ఏం లేదు, నేను జస్ట్ ఆల్టర్నేట్ అండ్ ఆపోజిట్ వాట్స్తోనే నేను ఈ డ్రాయి బుక్స్ అనేవి ప్రిపేర్ చేశాను. ఓకేనా. ఫండ్స్ మనం డ్రావర్ అకౌంట్ ప్రిపేర్ చేస్తే ఈ డ్రాయి బుక్స్ ప్రిపేర్ చేయడం చాలా చాలా ఈజీ అనమాట. సేమ్ అమౌంట్స్ ఉంటాయి, సేమ్ డేట్స్ ఉంటాయి, సేమ్ కాలమ్స్ అనేవి ఉంటాయి అనమాట. ఓకేనా ఫ్రెండ్స్, మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేస్తారంటే ఈ ఎంట్రీస్ యొక్క వీడియో మీరు చూడకపోతే చూడండి. ఆ వీడియోస్ చూడకపోతే మీకు ఏం అర్థం కాదు నేను చెప్పే ప్రాబ్లమ్స్ అనేవి. ఓకేనా. ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేయాలంటే ఈ ఎంట్రీస్ మీరు తెలిస్తేనే మీకు ఈజీగా ఉంటుంది అనమాట ఈ ప్రాబ్లం చేయాలంటే. ఓకేనా ఫ్రెండ్స్, ఎనీవేస్ మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఇన్ కేస్ మీరు పర్సనల్గా నాతో చాట్ చేయాలనుకుంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్, ఈ PDF అనేది నేను లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. ఓకేనా. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ చేపరి రాజేష్. Thank you.